제 유튜브 채널에 오신 것은 환영합니다. 주신에 업데이트된 새로운 정보들을 시작하겠습니다. 동영상 아래 댓글을 남겨주시고 의견을 보내주십시오. 진심으로 감사합니다. 지난 28일 방송된 MBN 예능 돌싱글즈 2에서는 이창수 41, 씨와 김은영 32, 씨의 동거 생활 2편이 그려졌다. 앞서 1편에서 두 사람은 심하게 다투고 이별 위기를 맞았다. 은영 씨가 남자인 친구, 남사친을 만나면서 창수 씨에게 여자와 있다고 거짓말을 한 게 가장 큰 화근이었다. 이번 만남에서 은영 씨는 창수 씨 마음을 풀기 위해 여러 가지 준비를 했다. 그는 밀키트로 저녁 식사를 만들었다. 안아달라며 자주 애교를 부렸다. 하지만 창수 씨는 별로 반응이 없었다. 더욱이 은영 씨는 내가 회사에서 기분이 너무 좋아서 팀장님과 통화할 때 팀장님이라 했어라는 말을 했다. 창수 씨 표정은 싸늘했다. 해당 영상엔 여자가 너무 예쁘다라는 댓글까지 달렸다. 식사 중 김 씨는 갑자기 재채기를 했는데 정말 특이한 소리를 냈다. 시청자들은 어린애들도 안 내는 소리라며 부정적 반응을 보였다. 김 씨 역시 호응하지 않았다. 이후 두 사람은 같은 침대에서 잠을 청했다. 이 씨는 김 씨에게 마스크팩을 붙여줬다. 그는 포장지를 그대로 바닥에 뒀는데 거실로 나가던 김 씨가 이걸 받고 크게 넘어졌다. 그는 쾅 소리가 날 정도로 완전히 뻗어버렸다. 이 씨는 곧바로 웃음을 터뜨렸다. 그는 주체할 수 없을 정도로 웃었다. 일부 시청자들은 걱정보다 웃음이라니 라며 눈살을 찌푸렸다. 1분 20초부터 해당 장면 재생됩니다. 새로운 사랑을 찾는 돌싱 남녀가 두 가지 장면 때문에 비난을 받고 있다. 한편 이창수, 김은영 커플은 다툼 이후 냉랭한 분위기에서 벗어나지 못했다. 김은영은 이창수를 위해 저녁을 준비하고 이창수는 김은영의 음식을 챙기며 서로 노력하는 모습을 보였다. 이창수는 문제는 이게 해결된 건 아니다면서 내가 조금 더 노력하고 은영이도 조금 더 노력해야 하는 고민을 하고 있다고 했다. 이창수와 김은영은 커플 젠가를 통해 서로에 대한 마음을 살폈다. 김은영은 화났을 때 내가 어떻게 해줬으면 좋겠어? 라는 질문을 뽑았다. 이에 이창수는 내가 먼저 표현하기 전에 그냥 기다려줬으면 좋겠어 라고 밝혔다. 이것만큼은 꼭 지켜줬으면 한다는 질문에 김은영은 거짓말을 하지 않을 테니 내가 하는 말을 믿어줬으면 좋겠다고 했다. 이창수는 커플 젠가의 만족감을 드러냈다. 그는 젠가하면서 몰랐던 부분을 알게 됐다며 은영이가 센스있게 잘했다고 밝혔다. 이창수와 김은영은 밤 산책을 하면서 서로 노력하는 모습을 보였다. 다음으로 이창수 x 김은영의 동거 둘째 날 이야기가 펼쳐졌다. 앞서 두 사람은 김은영의 남사친 문제로 격한 언쟁을 벌인 후 냉랭한 상태에서 출근길에 나서 우려를 자아냈다. 둘째 날 동거 하우스에 먼저 도착한 김은영은 이창수의 기분을 풀어주기 위해 커플 젠가를 준비했다. 또 저녁 식사를 차린 뒤 퇴근한 이창수를 향해 애교를 발사했다. 이창수는 맛있게 식사를 하긴 했지만 이후 노래방 마이크를 켜서 희나리를 구슬프게 열창했다. 이를 듣던 김은영은 이창수의 마음을 대변하는 듯한 노래 가사에 눈물을 쏟았다. 커플 젠가 게임에서는 더욱 속 깊은 이야기들이 오갔다. 이들은 화났을 때 내가 어떻게 해줬으면 좋겠냐, 나랑 헤어지고 싶었던 순간이 있었어? 등 심도 깊은 질문에 솔직하게 답해 서로를 이해해가는 시간을 가졌다. 눈싸움 대결에서는 김은영이 자신을 지그시 바라보는 이창수에게 손만 잡고 잘 수 있어? 라는 기습 질문을 던졌는데 아니 물결표라고 받아쳐 분위기가 누그러졌다. 이어 이창수는 김은영에게 직접 팩을 해줬고 방을 나서던 김은영이 대자로 넘어지자 빵 터졌다. 쌈싸라 커플의 극적 화해 모먼트의 사임씨는 이게 쌈싸라지 물결표라며 안도의 미소를 지었다. 한편 돌싱글즈인은 새로운 인연을 찾기 위해 돌싱 빌리지에 입성한 돌싱 남녀 8인이 두 번째 웨딩로드의 주인공이 되기 위해 로맨스 전쟁을 벌이는 데이팅 프로그램이다. 매주 일요일 오후 9시 20분 방송.
제 영상 구독해주셔서 감사합니다. 동영상 아래 댓글을 남겨주시고 의견을 보내주십시오. 구독은 부탁드립니다. 다음 영상에서 또 만나요. 진심으로 감사합니다.